สุดแสนจะน่าเหลือเชื่อ ปีใหม่มื้อแรกน้องธิดาลาว บุญล้นทับ พระอาจารย์มาปลุกตั้งแต่ตี 5 ขนข้าวนมของต้อน 10 ปลายกระสอบมามอบให้ธิดาลาวเอาไปแจก สวัสดี สบายดี เอฟซี แฟนคลับ สบายดี ปีใหม่สงกรานต์ไทย ปีใหม่ลาว มาพบมาพ้อกันมื้อนี้ ซึ่งเป็นปีใหม่ลาวเป็นมื้อทำอิด แต่ว่าเป็นสงกรานต์ไทยมื้อที่สองเนาะ ทักทายสบายดี เอฟซี แฟนคลับ หมดสู่ผู้สู่คนกันแล้วกัน มาพบมาพ้อกันคลิปนี้ ความจริงแล้วเห็นการเคลื่อนไหวตัวนี้ตั้งแต่ 5 โมงเช้า พ่อภู ตาหวังยายรุ่นพากันตื่นขึ้นมา งัวเงียงัวเงีย รถผู้ใดน้อมาจอดหน้านอนนาคาเฟ่ ปกติละชั่วโมงนี้บ่ค่อยมีไผมานะ ว่าซั่น บัดตื่นขึ้นมาเห็นเหลืองอุ้มซุมอิ่มซิม คิดละว่าแม่นตัวเพิ่งบุกนอนนาคาเฟ่บ่ ว่าซั่น สีหูสีตาแนมเข้าไปเบิ่ง อ้าว มันบ่แม่นตัวนี่ เป็นพระอาจารย์ เป็นครูบา มาจากไสบ่ทราบ ว่าซั่นเด้ ก็เลยพากันเข้าไปทักไปถามเนาะ นิมนต์เพิ่นมานั่งตัง หาน้ำหาในมาให้เพิ่นฉัน มาให้เพิ่นดื่ม ถามไปที่ไปที่มา เพิ่นบอกว่าเพิ่นมาจากอุบล เคยเห็นคลิปน้องธิดาลาวรวบรวมข้าวนมอยู่ทางฝั่งไทย ไปแจกให้เด็กน้อยอยู่ชนบทลาว ทั้งพระอาจารย์เพิ่นก็เลยอยากร่วมเฮ็ดบุญนำเนาะ ขนมของต้อนของเพิ่นใส่บาตรหยาดน้ำ มื้อวันปีใหม่มันได้หลายโพด 10 กว่ากระสอบ เผลอๆ เป็น 20 กว่ากระสอบ เพิ่นก็เลยว่า ให้เด็กน้อยฝั่งไทยก็ให้หลายแล้ว ได้กินหลายแล้ว แล้วต่างฝ่ายต่างก็มีเงินมีคำไปซื้อ พ่อแม่ก็บ่ยากบ่จนแล้ว ก็เลยอยากให้น้องธิดาลาว บ่มีการนัดหมาย เดินทางมาด้วยตนเอง เดินทางมาด้วยตนเอง มาแล้วก็พากันขนลงขนลง มาใส่ต่อหน้าห้องน้ำก็มีอีกเกือบเป็น 10 กระสอบ ทั้งข้างพระอาจารย์นั่งก็ 10 กระสอบ พ่อภูศรีวิไลก็ตื่นมางัวเงีย ธิดาลาวก็ตื่นมาดีอกดีใจ แนมไปแนมมา อ้าว อยู่หน้าห้องน้ำก็มี รวมๆ แล้วบ่ต่ำกว่า 13 14 กระสอบ พ่อภูศรีวิไลก็งง ทีแรกก็คิดว่าเห็นแต่สี่กระสอบ ข้างพระอาจารย์กระสอบใหญ่ ที่ไหนได้ ยังยายกันจนไปเต็มหน้าห้องน้ำ ธิดาลาวก็ดีอกดีใจแล่นเข้าไปบายถุงนั่นจับถุงนี่ ไปเจอของมักก็คือหมาก หมากหยัง หมากขาม ป๊าดโธ่ ของมักว่าซั่น ขนมของต้อนปลากระป๋อง เลือกกินเลือกใช้เนาะ ได้ตามสบาย เหลือแล้วก็ไปแบ่งปันให้กับเด็กน้อยอยู่ทางฝั่งลาว อันนี้คือเรื่องราวมหัศจรรย์ เพิ่นเคยเบิ่งคลิป เพิ่นเคยเห็นคลิป อันนี้ก็ถือว่าน้องธิดาลาวโชคดี โชคดีปีใหม่ โชคหมาน มีแต่คนนำเอาสิ่งของมาให้ ถึงแม้นว่าบ่แม่นเงินแม่นคำ แต่ว่าก็เป็นสิ่งของขนมก้นบาตร ล้วนแล้วแต่เป็นของที่ดี ล้วนแล้วแต่ของผู้ใดได้กินแล้วจะมีโชคมีลาภในปีใหม่ ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้จากคลิปของยายรุ่น แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย กราบความเมตตาของหลวงปู่วะ ปู่ใหญ่ที่วัดดงเงินเลยค่ะ จังหวัดเพชรบูรณ์ ผมขออนุญาต ผมพูดถูกหรือพูดผิดไม่รู้ เรียกท่านเจ้าคุณน่าจะไม่ใช่นะครับ ใช่จ้ะ ไม่ใช่ใช่ไหมครับ ตอนนี้เป็นอดีตรองเจ้าคณะจังหวัดแล้วจ้ะ อ๋อ เป็นที่ปรึกษา มาฝาก แต่ก่อนเป็นรองเจ้าคณะจังหวัด เป็นขนมนมเนยมาให้ลูกให้หลาน เดี๋ยวนี้เป็นที่ปรึกษา กราบในความเมตตาของหลวงปู่ เป็นสะพานบุญเอาขนมไปฝากเพื่อน หนูมานั่งตรงนี้ก่อนก็ได้ลูก หนูไปนั่งข้างๆ ขนม มานั่งข้างๆ ของหนูเลยมาเร็ว เอาอันนั้นออกก็ติดละลูก เป็นสะพานบุญไปหาเลย โอ้ย เดี๋ยว มันไม่ใช่แล้วนี่ พ่อนึกว่ามันมีเท่านี้ กองแม่นเบิดเลย พ่อนึกว่ามีเท่านี้เลย โอ้โห ดูสิ ยัดมาเต็มรถเลย พ่อนึกว่ามีเท่านั้น โอ้ย พ่อ โอ้โห ขนาดพ่อเดินไปเดินมา พ่อมันก็ละ พ่อก็ตาฟางละเมอกันละหนู พ่อก็ละเมอนอน ยายก็ไปปลุกเอาพากันลุกพวกโง่นี่ ไหน ไหนของชอบหนู ของชอบปะเนี่ย บายค่ะ ไม่อยู่เลย ผมชอบพี่ป๋า บ่มีผู้แย่งหนูแล้วลูก เข้าใบมะขามค่ะ เพิ่นมากันหลายอ่ะ หลวงปู่ถ้าอยากเข้าห้องน้ำ จะเรียบร้อยมาแล้ว ปั๊ม แวะปั๊มมาเลย ด้วยความเมตตาของหลวงปู่ค่ะ ได้เอา พ่อนึกว่ามี ขนมนมเนยมาฝากลูกฝากหลาน ให้เป็นสะพานบุญฝากไปต่อกับประเทศลาวค่ะ เต็ม เต็มรถพอดี เต็มรถพอดี สาธุ สาธุค่ะ มีความฮักความเมตตา มาม่าปลากระป๋อง อะไรนะ รอบที่แล้ว รอบที่แล้วบ่นว่าพ่อกับพ่อแม่เก็บไปหมดเลย ยายหนูอยากกินปลากระป๋องก็ไม่ให้กิน พะนะวะ เอ้า พ่อนึกว่ามีเท่านี้ พ่อมอง เอ้า ไหนบอกว่าลูกป้าฝนช่วย มีเท่านี้ให้ลูกป้าฝนช่วยให้ เออ ติแท้ โอ้ย คุณตากับอัน พ่อมาฟังสิ เห็นตึงๆ อยู่บัดนี้ สองตาเก็บ เอายิ้มใหญ่เลยบัดนี้ ยิ้มใหญ่เลยบัดนี้ ไปล้างหน้าก่อนไป ถูกใจเด้บัดนี้ ไปล้างหน้า แปรงฟันก่อน ดีใจซะแล้ว นี่แหละเพิ่นบอกว่าแข่งเฮือแข่งแพมันแข่งกันได้ แข่งบุญวาสนา มันแข่งกันบ่ได้ ซุมเจ้าเอ้ยเนาะ มันแข่งกันบ่ได้ ผู้ใดสร้างบุญส่วนกุศลมาตั้งแต่ชาติปางก่อน มาเจอชาตินี้ ทุกสิ่งทุกอย่างที่ดำเนินไป ดำรงชีวิตไปก็จะราบรื่น จะโชคดี มีคนอุปถัมภ์ต่างๆ นานานั่นเองเนาะ แต่ถ้าผู้ใดบ่สร้างบุญส่วนกุศลตั้งแต่ชาติปางก่อน มันก็คงจะยากเด้ทุกคนเอ้ย มันก็คงจะยาก เฮ็ดหยังก็ยาก จะไปไสมันก็ยากเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นมื้อเช้านี้สดๆ ฮ้อนๆ เกิดขึ้นมาในชีวิตของธิดาลาว เป็นปีทำอิด เป็นปีแรกที่น้องได้มาหลิ้น เขาเอิ้นว่าบุญสงกรานต์เนาะ บุญสงกรานต์ไทย บุญปีใหม่ลาว แต่ว่าเป็นครั้งแรกที่น้องหลิ้นอยู่ทางฝั่งไทย มื้อวานนี้ก็เห็นปะแป้งกัน ขาวจูนพูนอยู่ ไปงานมื้อวานนี้ก็โอ้ย พ่อๆ แม่ๆ เอฟซี แฟนคลับ มอบมาลัยน้ำใจ มอบทริปหน้าเวทีให้หลากหลายเลย ผู้สิเอาหยังมาให้ก็มี กลับมาเฮือนยังบ่สะใจ อยู่ทางงานหลิ้นบ่ได้สะใจ มาทางพี้พากันปะแป้งกันทั่วเฮือน หน้าขาวจูนพูน เอ้า อันนี้ก็คือสิ่งที่ข้อยอยากนำเสนอให้พวกเจ้าได้ฮู้ก็คือว่าน้อง เป็นปีแรกที่มาหลิ้นสงกรานต์อยู่ไทย และเป็นปีแรกที่โชคที่หมาน มื้อทำอิดก็มีพระผู้ใหญ่นำสิ่งของดีๆ อันนี้ก็สิ่งของดีๆ แหละ มานำให้ เอาไปต้อน เอาไปฝากเอฟซี แฟนคลับอยู่ทางฝั่งลาว เจบ่าวลาวก็นำเสนอเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เข้ามาคอมเมนต์ สวัสดีปีใหม่ สบายดีปีใหม่กันได้ทางใต้คอมเมนต์เด้อ อยากส่งข่าว ส่งข่าวหาผู้ใด ก็ใช้ช่องทางใต้คอมเมนต์ช่องเจบ่าวลาวได้ บ่ติบ่ว่า จะขอขอบบุญขอบคุณ ถ้าหากว่าทุกคนเข้ามาคอมเมนต์หลายๆ และกดไลค์กดแชร์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี